대박 쉬운 핑크 자개 키캣 만들기. 최근 넷플 드라마 폭삭 소가수다를 보는데 이 자개장 너무너무 예쁘더라고요. 저는 키캣으로 만들어 보려고요. 레진에 원하는 색소 섞어줄게요. 저는 역시나 핑크 컨셉 자개 키캣을 만들어 볼 예정이에요. 밋밋할까봐 하늘색으로 그라데이션. 십자 스템 부분은 기포가 생기지 않게 꼼꼼하게 레진을 넣어줘야 돼요. 가운데에 최대한 맞춰서 덮어줄게요. 넉넉하게 경화. 네이버에 자개 스티커라고 검색해서 구입한 자개 네일 스티커. 유후, 잘 구워졌어요. 이제 원하는 대로 스티커만 붙여주면 끝이에요. 인터넷에 자개공예 검색해보면 최대한 빽빽하게 테트리스 하듯이 붙이는 게 뭔가 예쁘더라고요. 스티커 자체가 굉장히 예뻐서 어떻게 붙이든 예쁘게 보여요. 양 옆도 붙이고 주변 튀어나온 거 정리해줄게요. 오, 은은하다. 마무리로 코팅제 발라서 반짝반짝하게 코팅해줄게요. 적당히 경화하면 대박박 쉬운 자개 키캣 완성! 다음번에는 원조 검정 자개 키캣 만들어볼까봐요. 만들기 짱 쉽고 은은하고 예쁜 핑크 자개 키캣 어떤가요?